ওয়াবি অলে হদ্দে ন, ঘুমত গিয়ে দে স্বপ্নত, স্বপ্নত। আরে, এ মার বয়স মুসারি, তে গেছে স্বপ্নত দোষ হয়। স্বপ্নত গিয়ে দে, হদ্দে স্বপ্নত। আচ্ছা, মেরাজত নবী গিয়ে দে না আল্লাহ নিয়ে দে? তা আল্লাহত্তে নিবার ক্ষমতা নাই? তো তোরা তো নবীরে বাদ দিতে যাইয়েরে খোদারে অবিশ্বাস গরি ফেলিলি। যদি ইমান আছে তো, এবার রসুলে পাকরে রাখাল হইতারে না? ওবা, ইমানদারে নবীরে সিক্স প্যাক হইতারে না? ইমানদারে মা খাদিজারে ইনটেক নয়, এন হইতারে না? তুই তো নমাজও আছে। প্রতিদিন কোরআন হাদিস হর। প্রতিদিন কোরআন হাদিস হর, আমলর কথা হর। ইতে হদ্দে মা খাদিজা ইনটেক ন। এ বেয়াদবি না হয়? এই অভদ্র মুলুই। অভদ্র মুলুর কাছে হনো ইমান নাই। ইমান তাইলে ভদ্রতা তম ফরিবো। আঁই দেখাই দি দে, হদি বেগাই দে। আঁই কি হারে খাঙ্কির বউয়া ডাকি নে? এ মাহফিলে যদি কেউরে খাঙ্কির বউয়া ডাকি নে, তে গাইল কে দি দে। সালাতুন ইয়া। আচ্ছা গেল। ইনা এখন। বলে, আঁরার আকিদা, রসুল কবরে কবরে যায়। ওবা যায় না? ও বেলা কথা না, আরে কেনে যাইবো? আরে ফটোর জন্য তোঁয়ারা নবী গলিবার লাই। ওগো ফটো যায় যে মাত্র ফটো। তা কইদে মুনকার নকির ফেরেস্তা দুনো যায় না, কদে যায়। তে দুনো আল্লাহ ফটো বুঝিলি নে? কদে না, ইন আল্লাহ তে ফড় লাগতো না, কিয়া কদে নূর। তা আঁর নবী কদে বেটি মেডি। ইমান আছে? ইমান আছে না? এনে বসবাস গরো, দিন বুঝিল। আঁরার আকিদা অইয়ে রসুল এলমে গায়েব জানে, অর্থাৎ অদৃশ্য জ্ঞানর মালিক। ইয়ত বইয়েরে পৃথিবীর খবর রাখে। মানে, আর গৌস ভান্ডারি যদি ফটিকছড়ির জমিনত বই রাঙ্গুনিয়ার খবর রাখে, নবী ন রাখে? এ ফদানা মার্কা ওয়াবি এনে কি কইতে চায়? বেঈমান! আইয়ো। আঁরার আকিদা অইয়ে রসুল নূর, রসুল নূর। তারা কদে না মেডি। তইলে ইয়া বিশ্বাস গইজ্জে না? নবীরে বিশ্বাস গইজ্জে না? তো কলমা ফরিয়েরে মাইনষরে ধুকা দে না? কলমা ফরি মাইনষরে ধুকা দে না? আরো সাল্লাল্লাহু আলাইহি সাল্লাম বড় গরি কইতো। আঁরা গুনে কইতো, ও মা রে, কেন গরি খাড়ি গরি ফরের দেখো নি? খাড়ি গরি ফরের। ওয়াসাল্লাম। সাল্লাল্লাহু আলাইকা ওয়াসাল্লাম। আল্লাহ মন জিতা যায়। ইন ধরিত ফারিবো না, ইন ধরিত ফারিলে কি আর ওয়াজত আইছে না? ইন ধরিত ন ফারে দে ওয়াজত আইছে। অয় না, না? তারার বড় মুলুই হদ্দে মিলাদুন নবীর তবরুক ইয়ে শুয়রর গোস্ত। সবে হইয়ে না? সবে হইয়ে না? আল্লাহ তারা দুনিয়াত্তুন বেইজ্জত গরি নিয়ে না? শুয়রর গোস্ত বলে, আস্তাগফিরুল্লাহ। ডাক্তার ধরিত ফারে দে বেরাম কি অইয়ে? শেরে বাংলা ধরিত ফাইত্তো। ওয়াজ গইত্তে গিয়ে নোয়াপাড়া বতরাটার ইন্দি, সানি হুনকারর বাড়ি, সানি হুনকারর বাড়ি। 250 বছর আগর এক্কান মসজিদ আছে। ইমাম শেরে বাংলা গেলে, উয়ার দুই সেকশন মুলুই যাইতো। খাতা কলম লই যাইতো, লেখিবার লাই, হুজুর কি হর, লেখিবার লাই। খাতা কলম লই যাইতো। তে ডঁর মাইনষে ছাড়া গরিব মাইনষে ওয়াজ ফরি ন ফাইত্তো। মুলুই বেগ্গুনর বাদ দন ফরবে। আইস্যে উয়ার দুয়া বান দি ফারিবেন না? মাশাআল্লাহ। আল্লাহ রহমত গরুক, আল্লাহ হায়াত দরাজ গরুক। তই শেরে বাংলা হুজুরে ভাত খাইতে বইস্যে রে, ভাত তরকারি তুলি দিয়ে, লুসুর ফুসুর গরি, লুসুর ফুসুর গরি। তো গিরিশ এক্কানা বাতা মুয়া মিক্কা আছে। তো গিরিশে হদ্দে, হুজুর, অনরে ভাত তরকারি তুলি দের দে, ইবা আঁরার মসজিদর ইমাম। এহন ইবারে ধরিত ন ফারি। ইবা অক্কল চালানোর বড় কথা। ইবা অক্কল চালানোর, ইবারে ধরিত ন ফারি। ইবা ওয়াবির লগে গেলে ওয়াবি, মওদুদির লগে গেলে মওদুদি, রাফেজির লগে গেলে রাফেজি, খারেজির লগে গেলে খারেজি। ইবারে ধরিত ন ফারি। অনে শেরে বাংলা হুজুর আজি ইবা এক্কানা ধরি দো। হাতি কে বাঘে গরু দেইক্যে ফান। বাঘে গরু ধইলে যেডিল্যা, হেই মুলই, হেই, থিয়া, থিয়া, থিয়া গরে। এই আশরাফ আলী থানভী কাফের না মুসলমান হ? হ, মুসলমান। যে গির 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 হাঁফা শুরু গইজ্যে। ইতে সুন্নি অইলে হইতো দে কাফের। তই হদুন ধরা ফইজ্যে রে, ধরা ফইজ্যে, আফিন বিহারী কিতাব চোর, ধরা ফইজ্যে হদুন। ইতার তুল, আল্লাহ বাদ দিয়ে ধরো, আফিন বিহারী কিতাব চোর। শেরে বাংলা হুজুরে ডেইলি ধরি ফেলে, তো ওয়াবি না সুন্নি। বেঈমান, বেঈমানদার। তে অনরারে হইদ্দি, এক্কান হতা মনে রাখবেন যে আঁরারে ধুকা দেদ্দে কলমা ফরিয়েরে, প্রকৃতপক্ষে নবীরে হনো সাইডেদি বিশ্বাস ন গরে। গায়েব জানে হইলেও বিশ্বাস ন গরে, মেরাজত গিয়ে হইলেও বিশ্বাস ন গরে, কবরত গিয়ে হইলেও বিশ্বাস ন গরে, অনর নূর বুলি হইলেও বিশ্বাস ন গরে, হনো মানুষ তারা বিশ্বাস ন গরে। বিশ্বাস ন গরে দে। ইমান ইয়ান রক্ষা গরন বড় কঠিন। আনি ফেলন বড় হতা ন। ইমানরে মওতর বিছানা ফইয্যন্ত রক্ষা গরন বড় কঠিন। এতল্লাই বুড়ো বুড়ি অলা 60-70 বছর বয়স, যারাত্তু 80 বছর। মসজিদত ভিড়ে বইয়েরে হদে, ফাতেমার বাপ, তুঁই আর আঁই ওয়াইজ্জা ন ভাই, হদে। আঁরা রায়পুরর মধ্যে জন্মগ্রহণ গইজ্যি। জোয়ান কি যখন আছিল, যশ খ্যাতি বউত গইজ্যি, বউত খাই, বউত ফাই। ভাইরে, এহন রদবল হারাই ফেলাই। হনো সময় উদা আজরাইলর অপেক্ষা গরিদ্দি। ও ভাই, এক্কানা দোয়া গরিবে দে, ইমানান লইয়েরে যাইবার লাই। আরে, এ হতা ছাড়া আর হনো হতা হয় না। এ বুড়ো বুড়ি অলে শুধু এক্কান শব্দ হদ্দে। আরে, মওতর ডর আই গিয়ে দে। একদিন যাইয়ুম গই। আবার এ ভাই, এক্কানা ইমানান লইয়েরে যাইবার লাই দোয়া গইজ্যো। হনোদিন বুড়ো বুড়ি এ হতা ন হয় দে, রায়পুরর মধ্যে আঁত্তু 10 দন সম্পত্তি আছে, 5 দন আঁই আঁর ফোয়াছারে দি যাইয়ুম, আর 5 দন দলা মশা গরি কবরত নিবার লাই দোয়া গইজ্যো। এই লেগে হইলে। তইলে বুঝো, ইমান ইয়ান বড় দৌলত। ইয়ান কবরত লাগিব, হাশরত লাগিব, নশরত লাগিব। বেহেস্তত যাইবার লাইও ইমান শর্ত, আমল শর্ত নয়, আমল শর্ত নয়। বেহেস্তত যাইবার লাই ইমান শর্ত। কিল্লাই? ইমানদারে আমল গইল্লে কবুল অইবো দে। ইমানদারে নমাজ ফইল্লে কবুল, রোজা রাখিলে কবুল, হজ গইল্লে কবুল, যাকাত দিলে কবুল। বেইমানে হজ গইল্লে আজি অইবো না? মনে গরন এন্দি হজত গেইয়ে, ফ্লাইট এক্কান লই। আইলে আঁরা কি আজি হইতে যাইয়ুম না? এন্দি বড় বড় বলদ গরু বারুয়া জরের মেজান দি, আঁরা কি ইন খাইতে যাইয়ুম না? কিল্লাই খাইতে যাইয়ুম না? গরু ঠিক আছে, বস্তি ঠিক আছে। ইতাত্তু ইমান নাই দে। অয় না? তঅ কেনে ন বুঝো? ইমান ইয়ান বউত বড় নিয়ামত। বড় গরি হঅ, সুবহানাল্লাহ। এবেলা ইমান বলে অনরে টুরো, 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 টুরো গইত্তে গইত্তে 70 টুরো গইল্লো, ইমান বলে টুরো অইতো ন। যদি ইমান টুরো অইতো, সেদিন আমির হামজা রাদিয়াল্লাহু তাআলা আনহুরে ওহদর মাঠত ওহাশিয়ে 70 টুরো গইজ্যে দে, ইবার ইমান টুরো অই যাইতো। আর অনে গুরা আছন, টুড্ডুর মো বেহওয়াইশ্যা নবীর শানত বেয়াদবি গইজ্যন, ইমান অনরে ফেলাই গিয়ে গই। আঁই হইদ্দি ন, ফতোয়ায়ে শামী, من استخف بجنابه صلى الله تعالى عليه وسلم, সামান্যটুকু বেয়াদবি কে গইল্লে নবীর শানত, فهو كافر وملعون في الدنيا والآخرة। দুনিয়া আখিরাতর মধ্যে তে কাফের এবং মালউন, নবীর শানত বেয়াদবি গইল্লে। হদুগুন মাইনষে আল্লারে হদ্দে, আঁরা অনর উঅরে ইমান আন্নি খোদা। وباليوم الآخر, এবং আখিরাতর উঅরে ইমান আন্নি আঁরা। আখিরাত হয়দে মওতর বিছানাত্তুন শেষ ফইয্যন্ত বেয়াক্কিনরে। কবর, হাশর, নশর বেয়াক্কিন আখিরাত। আল্লাহ খুশি নয়, আল্লাহ ইয়ানর উঅরে খুশি নয়। তারা হইয়ে দে আঁরা অনর উঅরে ইমান আন্নি এবং আখিরাতর উঅরে ইমান আন্নি। আল্লায় তারারে হদ্দে, وما هم بمؤمنين। তোরা কেউ ইমানদার ন, বেয়াক্কুন বেইমান, বেয়াক্কুন বেইমান, বেয়াক্কুন বেইমান। তোরা কেউ ইমানদার ন। কি রে বা? আল্লাহর উঅরে ইমান আনিল, আখিরাতর উঅরে ইমান আনিল, তঅ কা বেইমান হইল? তইলে বুঝা যাদ্দে, তারার ইমান আননি শুদ্ধ নয়। অ বা না, তারার ইমান আননি শুদ্ধ নয় কিয়া? ইমান যেডে এডে তারা ন যায়। ইমান অইয়ে দে রসুল, হন ইমান অইয়ে দে, তারা রসুল বাদ দিয়ে, তারা রসুল, তারা আল্লাহরও বাদ ন দে, আখিরাতরও বাদ ন দে, বাদ দিয়ে দে নবীরে, এতাল্লাই আল্লাহ তো গুস্সা উডি হদ্দে, "ওয়া মা হুম বিমুমিনিন।" তোরা বেগ্গুন বেঈমান, কেউ ইমানদার ন, কেউ ইমানদার ন, বেগ্গুন বেঈমান। তইলে ইমান অইলদে রসুল, আঁরা অইলদে মোমেন, হন আঁরা অইলদে, আর নবী অইলদে ইমান, নবী অইলদে ইমান। ইয়ে মনে রাখবেন, নবী অইলদে ইমান, কারণ আল্লাহরে বেগ্গুনে বিশ্বাস গরে। এন্দু সুদ্দুর অলে বিশ্বাস গরে। ইতারা কিয়াঙর মাঝে বুত হদুগুন বানাইয়েরে নাচানাচি ন গরে না? আঁর বাড়ির ঢাকে আছে এক্কান। তা লই ইতারা লই আবার কথাবার্তা দিক দিক, ঠিক আছে। তা হইতে গিয়া, তোঁয়ারা ইন খোদা না? হদ্দে না, ইন খোদা ন। তই ইন কি? হদ্দে ইন খোদার প্রতিচ্ছবি। ইন কিল্লাই গইজ্জস? হদ্দে গুরা খোদারে দেইলে বড় খোদার কথা মনত ফরিবার লাই। কথা বুঝছেন? ইন খোদা ন। তা আসল খোদা ইবা হডে? হদ্দে ইবা আসমানত। ইবা মানস না? হদ্দে মানি। তই ইবা? হদ্দে ইন খোদার প্রতিচ্ছবি। আঁই হইদ্দে তোরার লই আঁরার লই বেশ কম ইয়ত। আঁরার খোদা নিরাকার, আঁরার খোদার তো ছবি নাই, তোরার খোদার তো ছবি আছে। তোরার লই আঁরার লই বেশ কম ইয়ত, তোরা শিরিক গরর, আঁরা শিরিকত্তুন বাঁচি রই। তইলে আইয়ুন, এই যে নুরুন নবীরে বাদ দিলে ইমানদার অইত ফারিবো না? তো এহন অনর প্রশ্ন অইয়্যে দে, আচ্ছা হুজুর, বাদ হডে দিলো? ওয়াবি হদ্দে ইতারাও কলমা ফরে, মওদুদি হদ্দে ইতারাও কলমা ফরে, রাফেজি খারেজি হদ্দে ইতারাও কলমা ফরে, বাদ দিলো হডে? বাদ হন্নে দিয়্যে অনে ধরিত ফাইত্তন, সভাপতি সাব লাইবো, আর হাসান মারুফ সাব লাইবো, জ্ঞানী মানুষ লাইবো। অনে দখল লারিবে দে, দখল লারিবে দে। অনে কোনোদিন ধরিত ফাইত্তন। কথা ঠিক নে? আঁই ধরি দি তইলে বেরাম, আঁই ধরি দি। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর। আঁরা চুম খাইয়্যো না? ওয়াবি অলে চুম খায় নে? মওদুদি অলে খায় নে? রাফেজি খারেজি অলে খায় নে? এতে তো আঁই চুম খাইলে ইবা ন খাইল। তইলে বুঝা দে আঁত্তু নবীর প্রতি মহব্বত আছে। ইতাত্তু নবীর মহব্বত। তো বুখারী শরীফর শুরুতে হদ্দে, হুব্বুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মিনাল ঈমান। নবীর ভালোবাসার নাম ঈমান। নবীর ভালোবাসার নাম ঈমান। গেল। হদ্দে ইয়ান ইকরারু বিল লিসান। অনে জবানে কলমা ফইজ্জো দে, ইয়ান ইকরারু বিল লিসান। ইমানর তিন ভাগর এক ভাগ অ্যাডভান্স অইয়্যো অনে। ইমানর ডেফিনেশন তিন্নান। এক্কান অইলদে ইকরারু বিল লিসান, এক্কান তসদিক বিল জানান, আর এক্কান আমল বিল আরকান। তিন্নানর মধ্যে এক্কান অনে ফাইলেন, কলমা ফইজ্জি, কলমা ফইজ্জি। হদ্দে কলমা ফইল্লে ইমানদার অই ন ফারে। কলমা ফইল্লে ইমানদার ন। কলমা বউত জনে ডর ফরে। সংগ্রামর ফরে দেইক্কি দি বউত দিয়ে অলো, আঁরার বাড়ি ঘাডা আইয়েরে পাঞ্জাবি উগ্গা দি, আমা লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ, আল্লাহর ওয়াস্তে দোয়া গরো দো। তুঁই মনে গরো ইতে মুসলমান, ইতে দুই। ইতে বেশি গেছে দে মাগিবার লাই। আঁর কথা বুঝছো না? এহন কথা অইলদে, ইকরারু বিল লিসান, জবানে কলমা ফইল্লে ইমানদার অইত ফাইত্তা ন, তুঁই এনে তিন ভাগর এক ভাগ অ্যাডভান্স অইয়্যো, সামর মিক্কা। তসদিক বিল জানান, নবীরে কলবর ভিতর বিশ্বাস গরন ফরিবো। হডিল্যা বিশ্বাস? যেন ইবা মেরাজ শরীফর মাস, ঠিক না রে বা? মেরাজ শরীফর মাসত আঁরা হইজ্জি, আঁরার নুরুন নবী সশরীরে মেরাজত গিয়ে। যাইয়েরে আল্লাহর আরশ দেইক্যি, ফরশ দেইক্যি, বেহেস্ত দেইক্যি, দোজখ দেইক্যি, আল্লাহ দেইক্যি, বেয়াগ্গিন দেকি, সমস্ত নবী অলর লই মোলাকাত গরি, 27 বছর, এক রাইতে 27 বছর হাডাইয়েরে কাবায়ে মুআজ্জামাত তশরিফ আইন্যে। ইয়ান আঁরার আকিদা, ঠিক নে? ইয়ান আঁরার ইমান ন? সশরীরে গিয়ে না? আজিয়া যিবার ওরস, হযরত গাউস ভান্ডারী। এই হযরত গাউস ভান্ডারী, এই লোডা লইয়েরে বইস্যে নি। ফাআরত গেইয়ে দে, বরিশাইল্যা এক মানুষ তাআ দে বান্দরবনর ইন্দি, রাঙ্গুনিয়া, সিলকর ইন্দি। তই হদে আঁই এক খোঁজা দুই খোঁজা লাকড়ি বেচি আঁর বাজির ওরসত যাইয়ুম। এডে হঠাৎ ডাক ফইজ্জে সামনে। ডাক দিদে, বাজান আঁরে বাঁচাও। এনে লোডা মেলা মাইজ্জে যে, ফটিকছড়ির জমিনত্তুন এই লোডা রাঙ্গুনিয়ার ফাআরত যায়, বাঘর মাথা বেড়া ফরি, বাঘ মরি গিয়ে হিসাব গরি। তইলে বাঘ দেইক্যে না ন দেইক্যে? শিয়ার হদ হদ না ন? আচ্ছা, ইয়ো। এলা কেউ যদি কলমা ফইজ্জে দে অয়, নবীরে বিশ্বাস গইজ্জে দে অয়, হদে ইবে ইমানদার অই গিয়ে। ইবে কি অই গিয়ে? ইমানদার অই গিয়ে। আবার হয় কলমা ফরি ফেলাইলে আর নবীরে বিশ্বাস গইজ্জে, ইবে কি অই গিয়ে? ইমানদার অই গিয়ে। ইবে ইমানদার আর ন মাতে। কিরে, ও তো ন মাতে। কলমা ফইল্লে আর বিশ্বাস গইল্লে ইবে কি অই গিয়ে? হদে পরিপূর্ণ ইমানদার ন, পরিপূর্ণ। অর্থাৎ মোমেনে কামেল ন আইজো। কিয়া? হদে আমল বিল আরকান। আরেক্কান জিনিস রই গিয়ে কি? আজান দিলে নামাজ ফরো, আজান দিলে, চান উলিলে রোজা রাখো, চান উলিলে, টিয়া ফইসা তাইলে হজ গরো। মালেকে নেসাব, প্রত্যেক বছর জকাত দেওয়ার মতো ক্ষমতা অর্জন গইল্লে জকাত দিও। ইনরে হদে আমল বিল আরকান। এই আমল বিল আরকান মানে আমল বিল। হদে যাত্তে ইমানও আছে, আমলও আছে, ইবে মোমেনে কামেল। যাত্তে ইমানও আছে, আমলও আছে, হনা। মুলই অন ফইত্তো ন তো। মুলই অন ফইত্তো ন। অনত্তে ইমান আছে, নবীর প্রতি অগাধ ভালোবাসা আছে, বিশ্বাস আছে। অনে ইমানদার, অনে যদি এক্কানা নামাজ চান টাইমে টাইমে ফরি ফেলো, অনে যদি টিয়া ফইসা তাইলে হজ গরো, অনত্তে জকাত দিবার মতো ক্ষমতা তাইলে জকাত দেও, অনত্তে এই আমল যদি থাকে, ভালা আমল, তাইলে অনে মোমেনে কামেল, অর্থাৎ পরিপূর্ণ ইমানদার। পরিপূর্ণ ইমানদার। আর উগ্গা মাইনষত্তে ইমান আছে, আমল নাই। নবীরে বিশ্বাস গরে অগাধ, নবীর লাই জান দি ফেলাইবো। কিন্তু ইবে আজান দিলে নোয়াজ ন ফরে। আজান দিলে, চান উলিলে রোজা ন রাখে, টিয়া তাইলে হজ ন গরে, জকাত দিবার মতো ক্ষমতা তাইলেও জকাত ন দে। হদে ইবে কি? হদে ইবে মোমেনে ফাসেক। ইবারে কি কয় শরীয়তে? মোমেনে ফাসেক। কিয়া? নামাজ তরক গইল্লে ইবে ফাসেক। من ترك صلاة متعمدا فقد كفر। মেশকাতর হাদিস। হদে হনো কেউ ইচ্ছা গরি নামাজ তরক গইল্লে ইবে কাফের। কিন্তু কাফের ন হয়। নিচেদি লেখি দিয়ে দে বাইনাস সতরত, أي فسق। অর্থাৎ নামাজ তরক গইল্লে ইবে ফাসেক, হজ ন গইল্লে ইবে ফাসেক, জকাত ন দিলে ইবে ফাসেক, ভালা হাম ন গইল্লে ইবে ফাসেক। ইবার এতাল্লা হদে ইমান থাকিলেও ফাসেক। এতাল্লা ইবারে শরীয়তে নাম দিয়ে দে মোমেনে ফাসেক। মোমেনে ফাসেক। আর যিবাত্তে ইমানও আছে, আমলও আছে, ইবে মোমেনে কামেল। ইবে মোমেনে কামেল। আচ্ছা, আর উগ্গাত্তে আমলে ভরা, আমলে নামাজ, রোজা, হজ, যাকাত, তসবিহ, তাহলিল, ঢিলা, কুলুপ, আবা কাবা, জুব্বা। ও মারে, খরচর মনে দিবে ব্যস্ত তো নুমারিসি। এহেন আমলদার। পাঁচ ওয়াক্ত নামাজ জামাতে পড়ে। এরে বউত কিয়ত্তে ইমান নাই। আঁই হই দিবাত্তে ইমান নাই। এহন আনোয়ারা রায়পুরি অলা আল্লাহ গোস্সা গি, হুজুর, এতক্কেন আমল গরে, ইবার ভিতরে ইমান নাই দে অনে কেনে টের ফাইলেন? আঁই হই দে, হ্যাঁ, মিটার গলাই দিলে বাতাই। জ্বর উডিলে মিটার দে না ন দে? ডাক্তারে কয় দে 102 ডিগ্রি। কেন? আঁরা সুন্নি মুলই অলত্তে মিটার আছে। আমল অলার ভিতরে ইমান নাই দে ইয়ান ধরিত ফারি। তাবুকর যুদ্ধত যাইবো হুজুর, তাবুকর যুদ্ধত। তে 22,000 সৈন্য এত্তুন খবর দিয়েরে দে নবীর কাছে, আব্দুল্লাহর বেটা মুহাম্মদত্তে ক্ষমতা তাইলে আইস্তো হ। আঁরা 22,000 সৈন্য আছি, আঁরা সশস্ত্র বাহিনী তৈয়ার। আব্দুল্লাহর বেটা মুহাম্মদরে আইস্তো হ। খবর ফাটাইয়ে। মসজিদে নববীত হুজুর, এক্কান যুদ্ধত্তুন আইয়েরে বইস্যে দে আধা ঘন্টা ন। ইতা খবর যেত্তে ফাটাই, ন বলে ফাটাইত ফাইল্লো কেনে? আঁর নবী কিয়ারে অহেতুক কতল ন গরে। আঁর নবী কিয়ারে হামলা ন গরে। এতাল্লাই ফাটাইবাল্লাই সাহস অইয়ে দে। ও সাহাবা দেইক্কো নি? ইতারা বলে 22,000 সৈন্য তৈয়ার অই রইয়ে। এহন আঁরার লই যুদ্ধ গরিবাল্লাই ক্ষমতা তাইলে যাইতাম হর। ও আঁরা তো ফিছফা ন হনো সমত। ও সাহাবা, আঁই তো যাইবাল্লাই তৈয়ার। তোঁয়ারা হনো যাইবা নি? ইয়া রাসূলুল্লাহ, হনোদিন অনরে একা দিতাম ন, 22,000 তলোয়ার তলে ফাটাইতাম ন, আঁরাও অনর উয়ারে যাইয়ুম। বড় গরি হ, সুবহানাল্লাহ। তইলে গনি ফরি চঅ, একটা আছো। গনি ফরি চাই দে 3000। ও মুসলমান, ক হাজার? কাফের ক হাজার? আমার হুজুরে হদ্দে চল। চলতে চলতে ইয়েত্তুন বাইরে ধরন। ওয়াইদ্দে আড়ত গেইয়্যে, উগ্গা হদ্দে আইচ্ছা, আঁর মইধ্যে গতহালি আঁর বাফে আঁরে শাদি গরাইয়্যে দে। আঁর বিবি বেগ্গুনে হদ্দে অতীব সুন্দর রমণী। আঁই তো এক্কিনি চোগে ন দেখিলাম আঁর বিবিরে। আঁই চোগে ন দেখিলাম, এক্কানা মিষ্টি জবানে কথাবার্তা হই ন ফাইল্লাম। এদ্দুরত যদি আঁই যুদ্ধত যাইয়েরে শহীদ অই যাই, আঁর বিবিও তো বেসাহারা অই যাইবো গই। হঠাৎ গরি তেইতে নবীর প্রেমত্তুন বিবির প্রেম বাড়ি গিয়ে হঠাৎ গরি আরে। কিন্তু নবীরে হিংসা ন গরের। তে হদ্দে, মনে মনে হদ্দে, আঁই একজন ন গেলে আঁর নুরুন নবী কি যুদ্ধ গরি ন ফারিবো না? এন হই আস্তে গরি মতো মতো গলি গিয়ে গই। গলি যন না বুঝো তো। ও ফেশাব গইত্তো ফান বই গেলেও গলি ন যান না? এইল্লা গলি গিয়ে গই। কিন্তু কেয়ারে ডিস্টার্ব ন গরে, আঁইও ন যাই। ও বা হারুন, তুঁইও ন যাইয়ো। আঁইও ন যাই, মওলা সাব, তুঁইও ন যাইয়ো। এইল্লা কেয়ারে ডিস্টার্ব ন গরে। তেইতে রসুলর প্রেমত্তুন বউর প্রেম বাড়ি গিয়ে দে, হঠাৎ গরি তে ফিছে গলি গিয়ে গই। এনে আজাইম্মাঘাটা গেইয়্যর, ইন্দে আজাইম্মাঘাটা কেন আছে? আজামপাড়া। এ আজামপাড়ার ঘাটা ইয়ত গেইয়্যর, আর উগ্গা হদ্দে, আইচ্ছা, আঁরাত হতিখান খাজুর বাগান, 1 নম্বর, 2 নম্বর, 3 নম্বর, 4 নম্বর, 5 নম্বর, 8 নম্বর বাগান, সমস্ত বাগানর খাজুর বেগ্গুন ফাগি ফাগি টুটিলে টুটিলে অইয়্যে। এ খাজুরগুন বেগ্গুন নামাইলে যেদ্দুগুন খাজুর এদ্দুগুন টিঁয়া। আঁই একজন গেলে গই তো খাজুরগুন ফুঁজি যাইবো গই। অবুক, আঁই একজন ন গেলে আঁর নুরুন নবী কি যুদ্ধ গরি ন ফারিবো না? এন হইয়েরে খাজুরর মহব্বতত ফরি ইবাও গলি গিয়ে। যাতে যাতে চুন্নাপাড়া মাদ্রাসার ইয়ত গিয়ে, ফোঁড়র ঢাকে, গেইটত গিয়ে। গেইয়্যে আর উগ্গা হদ্দে, আহা, আঁর মইধ্যে গোডা বাজারর মালিক। সমস্ত বাজারগান আঁর। এ সমস্ত বাজারত যেদ্দিগিন দোয়ান আছে, দোয়ানদার অলে আজিয়া ভাড়ার টিঁয়া আনর হতা। ভাড়ার টিঁয়া আইলে উগ্গা টিঁয়ার ফার অইবো। আঁই এ টিঁয়ান ফেলাইয়েরে যাইতাম বই। আঁই একজন যুদ্ধত ন গেলে কি আঁর নবী যুদ্ধ গরি ন ফারিবো না? এন হই ইবা টিঁয়ার মহব্বতত ফরি গলি গিয়ে। এইল্লা গলতে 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 উফদল উগ্গা গইল্লি। আবার গলিলে খবর ন অইতো। গলিলে খবর অয় না? অনত্তু ফুরা গুটি। অনে অনে গলি গেলে অনে হইতে ন। আর যদি গালি দন ফরে, মারে, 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 28টা জনে চিবি ধরিবো। এ খবর অইয়্যে না ন অয়? গালি দিলে খবর অয়, গলি দিলে খবর ন। হুজুর, ফিছে ন চা। অথচ আল্লাহর মাহবুব নবীর দৃষ্টিশক্তি এত বেশি, সাম্মুর মিক্কে যেদ্দুর দেখে ফিছেও, উঅর মিক্কে যেদ্দুর দেখে নিচর মিক্কেও। নবী কেয়ার বলে বলিয়ান ন। আল্লাহর নবী বলে কেয়ার বলে বলিয়ান ন। ওয়াবি অলে হদ্দে ন। ঘুমত গিয়ে দে স্বপনত, স্বপনত। আরে, মার বস মুসারি, তে গেছে স্বপনত দোষ অয়। স্বপনত গিয়ে দে, হদ্দে স্বপনত। আচ্ছা, মেরাজত নবী গিয়ে দে না আল্লাহ নিয়ে দে? তা আল্লাহত্তে নিবার ক্ষমতা নাই? তো তোরা তো নবীরে বাদ দিতে যাইয়েরে খোদারে অবিশ্বাস গরি ফেলিলি। যদি ইমান আছে তো। ইবা রসুলে পাকর রাখাল হইতারে না? ওবা, ইমানদারে নবীরে সিক্স প্যাক হইতারে না? ইমানদারে মা খাদিজারে ইনটেক নয়, এন হইতারে না? তুই তো নমাজও আছে। প্রতিদিন কোরআন হাদিস হর। প্রতিদিন কোরআন হাদিস হর, আমলর কথা হর। ইতে হদ্দে মা খাদিজা ইনটেক ন। এ বেয়াদবি না অয়? এই অভদ্র মুলই। অভদ্র মুলইর কাছে হনো ইমান নাই। ইমান তাইলে ভদ্রতা তম ফরিবো। আঁই দেখাই দি দে, হদি বেগাই দে। আঁই কি হারে খানকির বড় কিনে? এ মাহফিলে যদি কেউরে খানকির বড় কিনে, তে গাইল কি দি দে। সালাতুন ইয়া। আচ্ছা গেল। ইনা এখন। বলে, আঁরার আকিদা, রসুল কবরে কবরে যায়। ওবা যায় না? ও বেলা কথা না, আরে কেনে যাইবো? আরে ফড়াইজ্জো না, তোঁয়ারা নবী গলিবেল্লাই। উগ্গা ফটো যায় দে মাত্র ফটো। তা হয় দে মুনকার নকির ফেরেস্তা দুনো যায় নে? হয় দে যায়। তে দুনুয়াল্লাই ফট উয়াজিলি নে? হয় দে না, ইনুল্লাই তে ফট লাইগতো ন। কিয়া? হয় দে নূর। তে আঁর নবী হয় দে বেটি মেডি। ইমান আছে? ইমান আছে না? এনে বসবাস গরো, দিন বুঝিল। আঁরার আকিদা অইয়ে যে রসুল এলমে গায়েব জানে, অর্থাৎ অদৃশ্য জ্ঞানর মালিক। ইয়ত বইয়েরে পৃথিবীর খবর রাখে। মানে, আর গাউস ভান্ডারি যদি ফটিকছড়ির জমিনত বই রাঙ্গুনিয়ার খবর রাখে, নবী ন রাখে? এই ফদানা মার্কা ওয়াবি ইনে কি কইতে চায়? বেঈমান! আইয়ো। আঁরার আকিদা অইয়ে যে রসুল নূর, রসুল নূর। তারা হয় দে না মেডি। তইলে ইয়া বিশ্বাস গইজ্জে না? নবীরে বিশ্বাস গইজ্জে না? তো কলমা ফরিয়েরে মাইনষরে ধুকা দে না? কলমা ফরি মাইনষরে ধুকা দে না? আরো সাল্লাল্লাহু আলাইহি সাল্লাম বড় গরি কইতো। আঁরারগুনে কয় দে, ও মারে, কেন গরি কারিগরি বড় দেখো নি? কারিগরি বড়। ওয়াসাল্লাম। সাল্লাল্লাহু আলাইকা ওয়াসাল্লাম। আল্লাহ মনে জিতা হয়ে যায়। ইন ধরিত ফারিবো না, ইন ধরিত ফাইল্লে কি আর ওয়াজত আইস্যে না? ইন ধরিত ন ফারে দে ওয়াজত আইস্যে। অয় না, না? তারার বড় মুলুই হদ্দে মিলাদুন নবীর তবরুক ইয়ে শুয়রর গোস্ত। সবে হইয়ে না? সবে হইয়ে না? আল্লাহ তারা দুনিয়াত্তুন বেইজ্জত গরি নিয়ে না? শুয়রর গোস্ত বলে। আস্তাগফিরুল্লাহ। ডাক্তার ধরিত ফারে দে বেরাম কি অইয়ে? শেরে বাংলা হুজুর ধরিত ফাইত্তো। ওয়াজ গইত্তে গিয়ে নোয়াপাড়া বতরাটার ইন্দি, সানি হুনকারর বাড়ি, সানি হুনকারর বাড়ি। 250 বছর আগর এক্কান মসজিদ আছে। ইমাম শেরে বাংলা গেলে, উয়ার দুই চাইরজন মুলুই যাইতো। খাতা কলম লই যাইতো, লেখিবার লাই, হুজুর কি হর, লেখিবার লাই। খাতা কলম লই যাইতো। তে ডঁর মাইনষে ছাড়া গরিব মাইনষে ওয়াজ ফরাই ন ফাইত্তো। মুলুই বেগ্গুনর বাদ দন ফরে দে। আইস্যে উয়ার দুয়া বান দি ফারিবেন না? মাশাআল্লাহ। আল্লাহ রহমত গরুক, আল্লাহ হায়াত দরাজ গরুক। তই শেরে বাংলা হুজুরে ভাত খাইতে বইস্যে রে, ভাত তরকারি তুলি দিয়ে, লুসুর ফুসুর গরি, লুসুর ফুসুর গরি। তো গিরিস এক্কানা বাতামো মিক্কা আছে। তো গিরিসে হদ্দে, হুজুর, অনরে ভাত তরকারি তুলি দেদ্দে, ইবা আঁরার মসজিদর ইমাম। এহন ইবারে ধরিত ন ফারি। ইবা অক্কল চালানোর বড় কথা। ইবা অক্কল চালানোর, ইবারে ধরিত ন ফারি। ইবা ওয়াবির লগে গেলে ওয়াবি, মওদুদির লগে গেলে মওদুদি, রাফেজির লগে গেলে রাফেজি, খারেজির লগে গেলে খারেজি। ইবারে ধরিত ন ফারি। অনে শেরে বাংলা হুজুর আজি ইবা এক্কানা ধরি দও। হাতিকে বাঘে গরু দেইক্যে ফান। বাঘে গরু ধইলে যে দিলে, হেই, মুলুই, হেই, থিয়া, থিয়া, থিয়া গরে। এই আশরাফ আলী থানভী কাফের না মুসলমান হ? হ, মুসলমান। ইতে গির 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 খাবা শুরু গইজ্জে। ইতে সুন্নি অইলে হইতো দে কাফের। তই হদ্দে ধরা ফইজ্জে রে, ধরা ফইজ্জে, আফিন বিহারী কিতাব চোর, ধরা ফইজ্জে হদ্দে। ইতার তুল, আল্লাহ বাদ দিয়ে দিল ওটা। আফিন বিহারী কিতাব চোর। শেরে বাংলা হুজুরে ডেইলি ধরি ফেলে, তে ওয়াবি না সুন্নি। বেঈমান না ইমানদার। তে অনরারে হইদ্দি, এক্কান কথা মনে রাখবেন যে আঁরারে ধুকা দেদ্দে কলমা ফরিয়েরে, প্রকৃতপক্ষে নবীরে হনো সাইডেদি বিশ্বাস ন গরে। গায়েব জানে হইলেও বিশ্বাস ন গরে, মেরাজত গিয়ে হইলেও বিশ্বাস ন গরে, কবরত গিয়ে হইলেও বিশ্বাস ন গরে, অনর নূর বুলি হইলেও বিশ্বাস ন গরে, হনো মানুষ তারা বিশ্বাস ন গরে। বিশ্বাস ন গরে দে। ইমান ইয়ান রক্ষা গরন বড় কঠিন। আনি ফেলন বড় কথা ন। ইমানরে মওতর বিছানা পর্যন্ত রক্ষা গরন বড় কঠিন। এতল্লাই বুড়ো বুড়ি অলা 60-70 বছর বয়স, যারার তো 80 বছর। মসজিদ বিড়ে বইয়েরে হদে, ফাতেমার বাপ, তুঁই আর আঁই ওয়াইজ্জা নয় ভাই, হদে। আঁরা রায়পুরর মধ্যে জন্মগ্রহণ গইজ্জি। জোয়ানকি যখন আছিল, যশ খ্যাতি বউত গইজ্জি, বউত খাই, বউত ফাই। ভাইরে, এহন রদমালা রাই ফেলাই। হনো সময় উদা আজরাইলর অপেক্ষা গরিদ্দি। ও ভাই, এক্কানা দোয়া গরিবে দে, ইমান না লইয়েরে যাইবার লাই। আনে? এ কথা ছাড়া আর হনো কথা হয় না। এ বুড়ো বুড়ি অলে শুধু এক্কান শব্দ হদ্দে। আরে, মওতর ডর আই গিয়ে দে। একদিন একদিন যাইয়ুম গই। আবার এ ভাই, এক্কানা ইমান না লইয়েরে যাইবার লাই দোয়া গইজ্জো। হনোদিন বুড়া বুড়ি এ কথা ন হয় দে, রায়পুরর মাইজ্যে আঁত্তু 10 দন সম্পত্তি আছে, 5 দন আঁই আঁর ফোয়াছারে দি যাইয়ুম, আর 5 দন দলাম সাবরে কবর নিবিল্লা এক্কা দোয়া গইজ্জো। এইল্যা কে হইল? তইলে বুঝো, ইমান ইয়ান বড় দৌলত। ইয়ান কবরত লাগিবো, হাশরত লাগিবো, নশরত লাগিবো। বেহেস্তত যাইবার লাইয়ো ইমান শর্ত, আমল শর্ত নয়, আমল শর্ত নয়। বেহেস্তত যাইবার লাই ইমান শর্ত। কিল্লাই? ইমানদারে আমল গইল্যে কবুল অইবো দে। ইমানদারে নমাজ ফইল্যে কবুল, রোজা রাকিলে কবুল, হজ গইল্যে কবুল, যাকাত দিলে কবুল। বেইমানে হজ গইল্যে হাজি অইবো না? মনে গরন এন্দি হজত গেইয়্যে, ফ্লাইট এক্কান লই। আইলে আঁরা কি হাজি হইতে যাইয়ুম না? এন্দি বড় বড় বলদ গরু বারুয়া ঝরের মেজান্দি, আঁরা কি ইন খাইতে যাইয়ুম না? কিল্লাই খাইতে যাইয়ুম? গরু ঠিক আছে, বস্তি ঠিক আছে। ইতাত্তু ইমান নাই দে। অয় না? তঅ কেনে ন বুঝো? ইমান ইয়ান বউত বড় নিয়ামত। বড় গরি হঅ, সুবহানাল্লাহ। এবেলা ইমান বলে অনরে টুরো, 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 টুরো গইত্তে গইত্তে 70 টুরো গইল্যো, ইমান বলে টুরো অইতো ন। যদি ইমান টুরো অইতো, সেদিন আমির হামজা রাদিয়াল্লাহু তাআলা আনহুরে ওহদর মাঠত ওহাশিয়ে 70 টুরো গইজ্যে দে, ইবার ইমান টুরো অই যাইতো। আর অনে গুরা আছন, ঠুড্ডুর মত বেহইস্যা নবীর শানত বেয়াদবি গইজ্যন, ইমান অনরে ফেলাই গিয়ে গই। আঁই হইদ্দে ন, ফতোয়ায়ে শামী, من استخف بجنابه صلى الله تعالى عليه وسلم, সামান্যটুকু বেয়াদবি কে গইল্যে নবীর শানত, فهو كافر وملعون في الدنيا والآخرة। দুনিয়া আখেরাতর মইধ্যে তে কাফের এবং মলউন, নবীর শানত বেয়াদবি গইল্যে। হদুগুন মাইনষে আল্লারে হদ্দে, আঁরা অনর উঅরে ইমান আন্নি খোদা। وباليوم الآخر, এবং আখেরাতর উঅরে ইমান আন্নি আঁরা। আখেরাত হয়দে মউতর বিছানাত্তুন শেষ ফইয্যন্ত বেয়াক্কিনরে। কবর, হাশর, নশর বেয়াক্কিন আখেরাত। আল্লাহ খুশি নয়। আল্লাহ ইয়ানর উঅরে খুশি নয়। তারা হইয়্যে দে আঁরা অনর উঅরে ইমান আন্নি এবং আখেরাতর উঅরে ইমান আন্নি। আল্লায় তারারে হদ্দে, وما هم بمؤمنين। তোরা কেউ ইমানদার ন, বেয়াক্কুন বেইমান, বেয়াক্কুন বেইমান, বেয়াক্কুন বেইমান। তোরা কেউ ইমানদার ন। কি রে বা? আল্লাহর উঅরে ইমান আনিল, আখেরাতর উঅরে ইমান আনিল, তঅ কা বেইমান হইল? তইলে বুঝা যাদ্দে, তারার ইমান আননি শুদ্ধ নয়। অ বা না, তারার ইমান আননি শুদ্ধ নয় কিয়া? ইমান যেডে এডে তারা ন যায়। ইমান অইয়্যে দে রসুল, হঅ না, ইমান অইয়্যে দে, তারা রসুল বাদ দিয়ে, তারা রসুল, তারা আল্লাহরও বাদ ন দে, আখেরাতরও বাদ ন দে, বাদ দিয়ে দে নবীরে। এতাল্লাই আল্লাহ তো গুস্সা গরি হদ্দে, وما هم بمؤمنين, তোরা বেয়াগ্গুন বেইমান, কেউ ইমানদার ন, কেউ ইমানদার ন, বেয়াগ্গুন বেইমান। তইলে ইমান অইয়্যে দে রসুল, আঁরা অইয়্যি দে মোমেন, হঅ না, আঁরা অইয়্যি দে, আর নবী অইয়্যে দে ইমান, নবী অইয়্যে দে ইমান। ইয়ে মনে রাখবেন, নবী অইয়্যে দে ইমান, কারণ আল্লাহরে বেয়াগ্গুনে বিশ্বাস গরে, এন্দু সুদ্দুর অলে বিশ্বাস গরে। ইতারা কিয়াঙর মাঝে বুত হদুগুন বানাইয়েরে নাচানাচি ন গরে না? আঁর বাড়ির ঢাকো আছে এক্কান। তা লই ইতারা লই আবার কথাবার্তার দিক দিয়ে ঠিক আছে। তা হইতে পারে, তোঁয়ারা ইন খোদা না? হদ্দে না, ইন খোদা ন। তই ইন কি? হদ্দে ইন খোদার প্রতিচ্ছবি। ইন কিল্লাই গইজ্জস? হদ্দে গুরা খোদারে দেইলে বড় খোদার কথা মনত ফরিবার লাই। কথা বুঝছেন? ইন খোদা ন। তা আসল খোদা ইবা হডে? হদ্দে ইবা আসমানত। ইবা মানো না? হদ্দে মানি। তই ইবা? হদ্দে ইন খোদার প্রতিচ্ছবি। আঁরা তোরার লয় আঁরার লয় বেশ কম ইয়ত। আঁরার খোদা নিরাকার, আঁরার খোদার তো ছবি নাই, তোরার খোদার তো ছবি আছে। তোরার লয় আঁরার লয় বেশ কম ইয়ত। তোরা শিরিক গরর, আঁরা শিরিকত্তুন বাঁচি রই। তইলে আইয়ুন, এই যে নুরুন নবীরে বাদ দিলে ইমানদার অইত ফারিবো না? তো এহন অনর প্রশ্ন অইয়্যে দে, আচ্ছা হুজুর, বাদ হডে দিলো? ওয়াবি হদ্দে ইতারাও কলমা ফরে, মওদুদি হদ্দে ইতারাও কলমা ফরে, রাফেজি খারেজি হদ্দে ইতারাও কলমা ফরে, বাদ দিলো হডে? ভাত হন দিন অনে ধরিত ফাইত্তন, সভাপতি সাব লাইবো, আর হাসান মারুফ সাব লাইবো, জ্ঞানী মানুষ লাইবো। অনে উদে হল্লা লারিবা দে, উদে হল্লা লারিবা দে। আঁরে হনদিন ধরিত ফাইত্তন। কথা ঠিক নে? আঁই ধরি দি তইলে বেরাম, আঁই ধরি দি। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর। আঁরা চুম হাইয়্যো না? ওয়াবি অলে চুম হায় নে? মওদুদি অলে হায় নে? রাফেজি কারি অলে হায় নে? এতে তো আঁই চুম হাইলে মেবি ন হাইল। তইলে বুঝা দে আঁত্তু নবীর প্রতি মহব্বত আছে। ইতাত্তু নবীর মহব্বত। তো বুখারী শরীফর শুরুদি হদ্দে, হুব্বুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মিনাল ঈমান। নবীর ভালোবাসার নাম ঈমান। নবীর ভালোবাসার নাম ঈমান। গেল। হদ্দে ইয়ান ইকরারু বিল লিসান। অনে জবানে কলমা ফইজ্জো দে, ইয়ান ইকরারু বিল লিসান। ঈমানর তিন ভাগর এক ভাগ অ্যাডভান্স অইয়্যো অনে। ঈমানর ডেফিনিশন তিন্নান। এক্কান অইয়্যে ইকরারু বিল লিসান, এক্কান তসদিক বিল জানান, আর এক্কান আমল বিল আরকান। তিন্নানর মইধ্যে এক্কান অনে ফাইলেন, কলমা ফইজ্জি, কলমা ফইজ্জি। হদ্দে কলমা ফইল্লে ঈমানদার অই ন ফারে। কলমা ফইল্লে ঈমানদার ন। কলমা বউত জনে ডর ফরে। সংগ্রামর ফরে দেইক্যি দে বউত দিয়ে অলো, আঁরার বাড়ি ঘাঁডা আইয়েরে পাঞ্জাবি উগ্গা গাত দি, আমা লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ, আল্লাহর ওয়াস্তে দোয়া গরো দে। তুঁই মনে গরো ইতে মুসলমান, ইতে দুই। ইতে বেশি গেছে দে মাগিবার লাই। মানে কথা বুইজ্জো না? এহন কথা অইলদে, ইকরারু বিল লিসান, জবানে কলমা ফইল্লে ঈমানদার অইত ফাইত্তা ন, তুঁই এনে তিন ভাগর এক ভাগ অ্যাডভান্স অইয়্যো, সামর মিক্কা। তসদিক বিল জানান, নবীরে কলবর ভিতর বিশ্বাস গরন ফরিবো। হডিল্যা বিশ্বাস? যেন ইবা মেরাজ শরীফর মাস, ঠিক না রে বা? মেরাজ শরীফর মাসত আঁরা হইজ্জে, আঁরার নুরুন নবী সশরীরে মেরাজত গিয়ে। যাইয়েরে আল্লাহর আরশ দেইক্যি, ফরশ দেইক্যি, বেহেস্ত দেইক্যি, দোজখ দেইক্যি, আল্লাহ দেইক্যি, বেয়াগ্গিন দেখি, সমস্ত নবী অলর লই মোলাকাত গরি, 27 বছর, এক রাইতে 27 বছর হাডাইয়েরে কাবায়ে মুআজ্জামাত তশরিফ আইন্যে। ইয়ান আঁরার আকিদা, ঠিক নে? ইয়ান আঁরার ঈমান ন? সশরীরে গিয়ে না? আজিয়া যিবার ওরস, হযরত গাউস ভান্ডারী। এই হযরত গাউস ভান্ডারী, এই লোডা লইয়েরে বইস্যে নি। ফাআরত গেইয়্যে দে, বরিশাইল্যা এক মানুষ তাআ দে বান্দরবনর ইন্দি, রাঙ্গুনিয়া, সিলকর ইন্দি। তই হদ্দে আঁই এক খোঁজা দুই খোঁজা লাকড়ি বেচি আঁর বাজির ওরসত যাইয়ুম। এডে হঠাৎ বাঘ ফইজ্জে সামনে। ডাক দি দি, "বাজান, আঁরে বাঁচাও।" এনে লোডা মেলা মাইজ্জে যে, ফটিকছড়ির জমিনত্তুন এই লোডা রাঙ্গুনিয়ার ফাআরত যায়, বাঘর মাথা বেড়া ফরি, বাঘ মরি গিয়ে হিসাব গরি। তইলে বাঘ দেইক্যে না ন দেইক্যে? শিয়ার অদে অদে না ন? আচ্ছা, ইয়ো। এলা কেউ যদি কলমা ফইজ্জে দে অয়, নবীরে বিশ্বাস গইজ্জে দে অয়, হদ্দে ইবা ঈমানদার অই গিয়ে। ইবা কি অই গিয়ে? ঈমানদার অই গিয়ে। আবার হই কলমা ফরি ফেলাইলে আর নবীরে বিশ্বাস গইল্লে, ইবা কি অই গিয়ে? ঈমানদার অই গিয়ে। ইবা ঈমানদার আর ন মাতে। কিরে ও তো ন মাতে? কলমা ফইল্লে আর বিশ্বাস গইল্লে ইবা কি অই গিয়ে? হদ্দে ফরিফুর্ণ ঈমানদার ন, ফরিফুর্ণ। অর্থাৎ মোমেনে কামেল ন আইজো। কিয়া? হদ্দে আমলে বিল আরকান। আরেক্কান জিনিস রই গিয়ে কি? আজান দিলে নামাজ ফরো, আজান দিলে, চান উলিলে রোজা রাখো, চান উলিলে, টিয়া ফইসা তাইলে হজ গরো। মালেকে নেসাব প্রত্যেক বছর জকাত দনর মতো ক্ষমতা অর্জন গইল্লে জকাত দিয়ো। ইনরে হদ্দে আমল বিল আরকান। এই আমল বিল আরকান মানে আমল বিল। হদ্দে যাত্তে ঈমানও আছে, আমলও আছে, ইবা মোমেনে কামেল। যাত্তে ঈমানও আছে, আমলও আছে, হনা। মুলই অন ফইত্তো ন তো। মুলই অন ফইত্তো ন। অনত্তে ঈমান আছে, নবীর প্রতি অগাধ ভালোবাসা আছে, বিশ্বাস আছে। অনে ঈমানদার, অনে যদি এক্কানা নামাজ চান টাইমে টাইমে ফরি ফেলো, অনে যদি টিয়া ফইসা তাইলে হজ গরো, অনত্তে জকাত দিবার মতো ক্ষমতা তাইলে জকাত দেও, অনত্তে এই আমল যদি থাকে, ভালা আমল, তইলে অনে মোমেনে কামেল, অর্থাৎ ফরিফুর্ণ ঈমানদার। ফরিফুর্ণ। আর উগ্গা মাইনষত্তে ইমান আছে, আমল নাই। নবীরে বিশ্বাস গরে অগাধ, নবীর লাই জান দি ফেলাইবো। কিন্তু ইবা আজান দিলে নোয়াজ ন ফরে। আজান দিলে, চান উডিলে রোজা ন রাকে, টিঁয়া থাইলে হজ ন গরে, জকাত দিবার মতো ক্ষমতা থাইলেও জকাত ন দে। হদে ইবা কি? হদে ইবা মোমেনে ফাসেক। ইবারে কি হয় শরীয়তে? মোমেনে ফাসেক। কিয়া? নামাজ তরক গইল্লে ইবা ফাসেক। من ترك صلاة متعمدا فقد كفر. মেশকাতর হাদিস। হদে হনকিয়ে ইচ্ছা গরি নামাজ তরক গইল্লে ইবা কাফের। কিন্তু কাফের ন হয়। নিচেদি লেখি দিয়ে দে বাইনা সতরত, أي فسق। অর্থাৎ নামাজ তরক গইল্লে ইবা ফাসেক, হজ ন গইল্লে ইবা ফাসেক, জকাত ন দিলে ইবা ফাসেক, ভালা হাম ন গইল্লে ইবা ফাসেক। ইবার এতাল্লাই হদে ইমান থাকিলেও ফাসেক। এতাল্লাই ইবারে শরীয়তে নাম দিয়ে দে মোমেনে ফাসেক। মোমেনে ফাসেক। আর যিবাত্তে ইমানও আছে, আমলও আছে, ইবা মোমেনে কামেল। ইবা মোমেনে কামেল। আচ্ছা, আর উগ্গাত্তে আমলে ভরা, আমলে নামাজ, রোজা, হজ, যাকাত, তসবিহ, তাহলিল, ঢিলা, কুলুপ, আবা কাবা, জুব্বা। ও মারে, খরচর মনে দিবে ব্যস্ত, তুমি মরিসি। এহন আমলদার। পাঁচ ওয়াক্ত নামাজ জামাতে ফরে। এরে বউত কিয়ত্তে ইমান নাই। আঁই হইদ্দে ইবাত্তে ইমান নাই। এহন আনোয়ারা রায়পুরি অলা আঁর লগে গোস্সা অই গিয়ে, হুজুর, এতক্কেন আমল গরে, ইবার ভিতরে ইমান নাই দে অনে কেনে টের ফাইলেন? আঁই হইদ্দে, হ্যাঁ, মিটার গলাই দিলে বাতাই। জ্বর উডিলে মিটার দে না ন দে? ডাক্তার হয় দে 102 ডিগ্রি। কেন? আঁরার সুন্নি মুলই অলত্তে মিটার আছে। আমল অলার ভিতরে ইমান নাই দে ইয়ান ধরিত ফারি। তাবুকর যুদ্ধত যাইবো হুজুর, তাবুকর যুদ্ধত। তে 22,000 সৈন্য, এত্তুন খবর দিয়েরে দে নবীর কাছে, আব্দুল্লাহর বেটা মুহাম্মদত্তে ক্ষমতা থাইলে আইস্তো হ। আঁরা 22,000 সৈন্য আছি, আঁরা সশস্ত্র বাহিনী তৈয়ার। আব্দুল্লাহর বেটা মুহাম্মদরে আইস্তো হ। খবর ফাটাইয়ে। মসজিদে নববীত হুজুর, এক্কান যুদ্ধত্তুন আইয়েরে বইস্যি দে আধা ঘন্টা ন। ইতা খবর যেত্তে ফাটাই, ন বলে ফাটাইত ফাইল্লো কেনে? আঁর নবী কিয়রে অহেতুক কতল ন গরে। আঁর নবী কিয়রে হামলা ন গরে। এতাল্লাই ফাটাইবাল্লাই সাহস অইয়ে দে। ও সাহাবা দেইক্কো নি, ইতারা বলে 22,000 সৈন্য তৈয়ার অই রইয়ে, এহন আঁরার লই যুদ্ধ গরিবাল্লাই ক্ষমতা থাইলে যাইতাম হর। ও আঁরা তো ফিছফা ন হনো সমত। ও সাহাবা, আঁই তো যাইবাল্লাই তৈয়ার। তোঁয়ারা হনো যাইবা নি? ইয়া রাসূলুল্লাহ, হনোদিন অনরে একা দিতাম ন, 22,000 তলোয়ার তলে ফাটাইতাম ন, আঁরাও অনর উয়ারে যাইয়ুম। বড় গরি হ, সুবহানাল্লাহ। তইলে গনি ফরি চঅ, একটা আছে। গনি ফরি চাই দে 3,000। ও মুসলমান ক হাজার? কাফের ক হাজার? আমার হুজুরে হদ্দে চল। চলতে চলতে ইয়েত্তুন বাইরে অইয়ে দে রওনা। ওয়াইদ্দে আড়ত গিয়ে, উগ্গা হদ্দে আইচ্ছে। আঁর মইধ্যে গতকালি আঁর বাফে আঁর শাদি গরাইয়ে দে। আঁর বিবি বেগ্গুনে হদ্দে অতীব সুন্দর রমণী। আঁই তো এক্কিনি চোগে ন দেখিলাম আঁর বিবিরে। আঁই চোগে ন দেখিলাম, এক্কানা মিষ্টি জবানে কথাবার্তা হই ন ফাইল্লাম। এদ্দুরত যদি আঁই যুদ্ধত যাইয়েরে শহীদ অই যাই, আঁর বিবিও তো বেসাহারা অই যাইবো গই। হঠাৎ গরি তেইতে নবীর প্রেমত্তুন বিবির প্রেম বাড়ি গিয়ে। হঠাৎ গরি এরে। কিন্তু নবীরে হিংসা ন গরের। তে হদ্দে মনে মনে হদ্দে, আঁই একজন ন গেলে আঁর নুরুন্নবী কি যুদ্ধ গরি ন ফারিবো না? এন হই আস্তে গরি মতো মতো গলি গিয়ে গই। গলি যন না বুঝো তো। ও ফেশাব গইত্তো ফান বই গেলেও গলি ন যান না? এইল্লা গলি গিয়ে গই। কিন্তু কিয়রে ডিস্টার্ব ন গরে, আঁইও ন যাই। ও বা হারুন তুইও ন যাইও, আঁইও ন যাই, মৌলা সাব তুইও ন যাইও। এইল্লা কিয়রে ডিস্টার্ব ন গরে। তেইতে রসুলর প্রেমত্তুন বউর প্রেম বাড়ি গিয়ে দে, হঠাৎ গরি তে ফিছে গলি গিয়ে গই। এনে আজাইম্মা গাড়া গেইয়র, ইন্দে আজাইম্মা গাড়া কেন আছে? আজামফারা। এ আজমপাড়ার গাড়া ইয়ুন গেইয়র, আর উগ্গা হদে, আচ্ছা, আঁর হতিখান খাজুর বাগান, 1 নম্বর, 2 নম্বর, 3 নম্বর, 4 নম্বর, 5 নম্বর, 8 নম্বর বাগান, সমস্ত বাগানর খাজুর বেগ্গুন ফাগি ফাগি টুটিল্লে টুটিল্লে অইয়ে। এ খাজুরগুন বেগ্গুন নামাইলে যেদুগুন খাজুর এদুন টিঁয়া। আঁই একজন গেলে গই তো খাজুরগুন ফুঁচি যাইবো গই। অবুক আঁই একজন ন গেলে আঁর নুরুন নবী কি যুদ্ধ গরি ন ফারিবো না? এন হইয়েরে খাজুরর মহব্বতত ফরি ইবা গলি গিয়ে। যাতে যাতে চুন্নপাড়া মাদ্রাসার গিয়ে ফোলর ঢাকে, গেইট গিয়ে, গিয়ে আর উগ্গা হদে, আহা, আঁর মধ্যে গোডা বাজারর মালিক, সমস্ত বাজারগান আঁর। এ সমস্ত বাজারত যেদিগিন দোয়ান আছে, দোয়ানদার অলে আজিয়া ভাড়ার টিঁয়া আনর হতা। ভাড়ার টিঁয়া আইলে উগ্গা টিঁয়ার ফার অইবো। আঁই এ টিঁয়ন ফেলাইয়েরে যাইতাম বই। আঁই একজন যুদ্ধ ন গেলে কি আঁর নবী যুদ্ধ গরি ন ফারিবো না? এন হই ইবা টিঁয়ার মহব্বতত ফরি গলি গিয়ে। এইল্লে গলতে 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 উফদল উগ্গা গইল্লি। আবার গলিলে খবর ন অইতো। গলিলে খবর অয় না? অনত্তু ফুরা গুটি। অনে অনে গলি গেলে অনে হইতে ন। আর যদি গালি দন ফরে, মারে, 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 28টা জনে চিবি ধরিবো। এ খবর অইয়ে না ন অয়? গালি দিলে খবর অয়, গলি দিলে খবর ন অয়। হুজুর, ফিচ্ছে ন চা। অথচ আল্লাহর মাহবুব নবীর দৃষ্টিশক্তি এত বেশি, সাম্মুর মিক্কে যেদ্দুর দেখে ফিচ্ছেও, উঅর মিক্কে যেদ্দুর দেখে নিচের মিক্কেও। নবী কেয়ার বলে বলিয়েন ন। আল্লাহর নবী বলে কেয়ার বলে বলিয়েন ন।